네, 주연 스토리에 주연입니다. 주연이와 캠핑을 나왔습니다. 오늘은 깻묵을 활용해서 장작으로 한번 활용을 해보고 있는데요. 깻묵이라고 하는 것 자체가 깨를 압축해서 기름을 추출한 다음에 남은 찌꺼기를 활용을 한 건데요. 아무리 찾아봐도 깻묵을 이제 장작으로 사용한 영상은 안 나와 있더라고요. 그래서 너무 궁금해서 제가 한번 테스트를 해봤는데, 지금 깻묵이 지금 한 10분의 1도 안 탔어요 아직. 근데 1시간 정도 태웠는데 10분의 1도 안 탔고, 이게 깨가 많이 굉장히 압축이 되어 있다 보니까 순식간에 타지 않고 오래오래 타고 있는 것 같습니다. 그리고 냄새도 그렇게 나쁘지 않고 장작으로 활용을 하면 너무 좋을 것 같다는 생각이 드네요. 깻묵 같은 경우에는 기름집에서 짜고 나서 이걸 쓰레기로 버리기는 아까우니까 모아놨다가 낚시하는 사람들이 많이 사간다라고 하더라고요. 근데 1,000원에서 뭐 비싸게는 2,000원 정도에 구매가 가능하기 때문에 이 정도면 가성비가 굉장히 훌륭한 것 같습니다. 탈 때 깨 냄새가 올라오기도 하고, 그리고 깨가 탄내가 나기도 조금 나기는 하는데, 그렇게 뭐 거슬릴 정도의 향은 아니에요. 너무 뜨거워. 앞으로 깻묵을 활용해서 캠프파이어를 해보는 것도 좋다고 생각이 듭니다. 이상입니다.